พ่อบ้านข่อยก็จ่มหลายมื้อละจ้ะว่าหม่องนั่งกินข้าวเพิ่นน่ะมันบ่ค่อยแจ้ง สนามหญ้าหน้าบ้านหม่องเฮามักมารวมโตกัน บางมุมมันก็ยังมืดอยู่ เพิ่นก็เลยบอกข่อยว่าหาไฟโซลาร์เซลล์มาติดอีกจักโตหนึ่งเป็นหยัง คันเว้าเรื่องไฟโซลาร์เซลล์ ข่อยก็ต้องยกให้แบรนด์โมดิล่ะพี่น้อง ใช้ของเพิ่นมาหลายโตแล้วก็ติดใจ คุ้มค่าคุ้มราคา สินค้าแพ็คมาดี แกะกล่องออกมาก็สิมีพวกรีโมท อุปกรณ์มีมาให้ครบชุดพร้อมติดตั้ง เป็นโคมไฟโซลาร์ high bay ขนาด 100 วัตต์ รุ่นนี้จะปรับได้สามระดับเด้อจ้าพี่น้อง แผงรับโซลาร์มีมาให้แบบใหญ่ เป็นรุ่นที่มีรีโมทคอนโทรลได้ แต่มีทั้งเบิดมีมาให้สามแสง สีขาว cool white แล้วก็สีเหลือง ก่อนข่อยตัดสินใจตัวนี้ ข่อยก็ไปอ่านเบิ่งรีวิวก่อนเด้ สินค้าแบรนด์โมดิบ่ผิดหวังแน่นอนจ้า รุ่นนี้รอบนี้ข่อยกดมาได้ จะเป็นความยาวของสายไฟน่ะ ตั้ง 10 เมตร และกันน้ำกันฝนได้พร้อม แต่ว่ามันเหมาะกับสายแต่งบ้านแต่งสวนแฮง เหมาะสำหรับพ่อบ้านแม่บ้านที่อยากเปลี่ยนมุมนั่งหน้าบ้านให้มันสว่างขึ้น โดยที่เฮาบ่ต้องพ่วงปลั๊กต่อสายให้มันยุ่งยาก ก็บ่ต้องไปกังวลว่าเวลาฝนตกมานี่เฮาต้องพับต้องเก็บแล้วก็ต้องเมี้ยน รุ่นนี้ทนแดดทนฝน อายุการใช้งานของแผงโซลาร์เซลล์นี่ 5 ถึง 6 ปีขึ้นไป ตัวโคมไฟจะเป็นอลูมิเนียมกันสนิมอย่างดี ข่อยปลื้มใจแฮงคือหยังฮู้บ่ รีโมทเพิ่นให้มา เพิ่นก็ยังแถมถ่านมาอีกพี่น้อง อารมณ์แบบว่าซื้อเทื่อเดียวแล้วสามารถติดตั้งใช้งานได้ทันที อุปกรณ์ในกล่องนี่มีมาให้ครบชุด อยากเปลี่ยนบรรยากาศมุมนั่งหน้าบ้าน มุมนั่งเล่น ข่อยแนะนำเลยจ้า แบรนด์โมดิบ่ผิดหวังแน่นอน เป็นการใช้งานเทื่อแรก พี่น้องเอาตัวโคมไฟไปเสียบกับแผงรับโซลาร์เซลล์ แล้วก็เอาไปตากแดดก่อนเด้อจ้า พอมันค่ำลงมันก็สิเปิดเองอัตโนมัติ พู้นแหล้วพ่อบ้านยิ้มเป้ยๆ ถืกใจแฮงเพิ่นว่า